죽었나봐요. 아니 이게 무슨 일이죠? 별가를 통일해 해골이 떴어요. 나 다마고치 왕왕초보 M이에요. 죽은 줄 알고 조기화 때려버린 무지 애미. 진짜 이번엔 잘 커보자. 아니 왜 또 그런 표정이냐고. 세균 퇴치. 잘 먹이고 잘 먹이면 된다길래 우유 거부할 때까지 먹임. 이 새끼! 먹으면 싸고 뒤돌아서면 싸고 공중제비하면서 싼다. 저 똥을 왜 모으는 거야? 먹고 싸고 싼 거 치우니까 레벨업 했어요. 세상에 내 새끼 똥밭에서 자요.